މާތް ﷲ އަޅުގަނޑުމެންނަށް ދެއްވާފަވާ ގުނަވަންތަކާ މެދު ސުވާލު ކުރެވޭނެ. އެއީ ވަރަށް ބޮޑު ނިޢުމަތެއް. އަތާ، ފަޔާ، ލޮލާ، ބޮލާ، ކަންފަތާ، މި އެންމެހާ ގުނަންތަކަކީ ވެސް ނިޢުމަތްތަކެއް. އެއިން ނިޢުމަތެއް އުނިވުމުން ނޫން ގޮތަކުން އެ ނިޢުމަތުގެ ބޭނުން އިންސާނާޔަށް ތަޞައްވުރު ކުރަން އުނދަގޫވެދާނެ. އަޅުގަނޑުމެން ދަތުރުފަތުރު ކުރުމަށްޓަކާ ﷲ ދެއްވާފަވާ ވަސީލަތްތަކަކީ ވެސް ވަރަށް ބޮޑެތި ނިޢުމަތްތަކެއް. ނިޢުމަތްތަކަށް ޝުކުރުވެރިވުމަކީ އެ ނިޢުމަތުގެ ބޭނުން ހެޔޮގޮތުގަ ކުރުން. އެންމެ އެދެވޭ ގޮތުގަ އޭގެ ބޭނުން ކުރުން. އަޅުގަނޑުމެންނަށް މިއަދު ވަރަށް ގިނައިން ތަކުރާރުކޮށް އެކްސިޑެންޓްތަކުގެ ވާހަކަ އަޑުއިވެމުންދޭ. މިއީ ވަރަށް ހިތާމަހުރި ކަމެއް. އެކްސިޑެންޓްތަކުގެ ސަބަބުން އެތައް ޒުވާނުންނެއް މަރުގެ ޝިކާރަޔަކަށް ވަނީ ވެފަ. މިފަދަ ނުރައްކާތެރި ކަންކަމުން ސަލާމަތްވުމަށް ގުނަވަންތަކަށް އޯގާތެރިވާން އެބަޖެހޭ. ދަތުރުފަތުރު ކުރުމަށް ގެންގުޅޭ ވަސީލަތްތަކުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފަން ޖެހޭ. މީސްތަކުންގެ ފުރާނަ ސަލާމަތްކުރުމަށް ހެދިފައިވާ ޤާނޫނުތަކަށް ޙުރުމަތްތެރިކޮށް ހިތަން ޖެހޭ. ކާރު، ސައިކަލް ފަދަ ތަކެތި ދުއްވުމުގަ އަވަސް އަރައިގަނެގެން ނުވާނެ. އަވަސް އަރައިގަތުމަކީ އޭގެ ފަހަތުގަ ނުބައި ނަތީޖާ ވާ ކަމެއް. ހަމަ އެގޮތަށް ޕާކުކުރަންޖެހޭ ތަންތަނުގަ ޕާކްކުރުމާ، ދުއްވަން ކަނޑައަޅާފަވާ މިންގަނޑުގެ ތެރޭގަ ދުއްވުމާ، މިނޫންވެސް މިބާވަތުގެ ޤަވާއިދުތަކަށް ތަބާވުމަކީ ދީނީ ނަޒަރަކުން ބަލާއިރުވެސް ކޮންމެހެން ކުރަންޖެހޭ ކަމެއް. މި ޤަވާއިދުތަކާ ޚިލާފުވުމުން މީހުންގެ ފުރާނަޔަށާ މުދަލަށް ކިހާވަރެއްގެ ގެއްލުމެއް މެދުވެރިވޭތޯ؟ މިއީ މިއަދު ވަރަށް ބޮޑަށް ވިސްނަން ޖެހިފަވާ މައްސަލައެއް. މި ޤަވާއިދުތަކާ ޚިލާފުވުމުގެ ސަބަބުން ގެއްލިފަވަނީ ކިތައް ފުރާނަތޯ؟ ތަޙައްމަލް ކުރަން ޖެހިފަވަނީ ކޮންފަދަ ބޮޑެތި ވޭންތަކެއްތޯ؟ ޓްރެފިކް ލައިޓަށް ހުއްޓަން ޖެހޭ. ބައެއް މީހުންގެ ނަޒަރުގަ އެގޮތަށް ހުއްޓި ތިބުން މުހިއްމު ކަމަކަށް ނުވެދާނެ. ބައެއްފަހަރު މާ ބޮޑު ކަމަކަށް ނުހަދާ ހުރަސްކޮށްދާތަން ވެސް ފެނޭ. މި ކުރެވެނީ ކޮންކަހަލަ ކަމެއްތޯ؟ ވިސްނުން ހުރި. ޤައުމުގެ އަމަން އަމާންކަމާ ރައްޔިތުންގެ މަސްލަހަތާ ނިޒާމް ދެމެހެއްޓުމަށްޓަކާ އިސްލާމް ދީނާ ޚިލާފް ނުވާގޮތަށް ކަނޑައަޅާ ޤަވާއިދުތަކާ ޤާނޫނުތަކަކީ އިސްލާމީ ޝަރީޢަތުގެ ޤަވާއިދެއްކަމުގަވާ އަލް މަސްލަހަތުލް މުރްސަލާގެ ދަށުން މުޅި މުޖްތަމަޢުގެ ޢާއްމު މަސްލަހަތަށްޓަކާ ކަނޑައެޅިފަވާ ކަންކަން. އެކަންކަމަށް ބޯލެނބުމަކީ ދީނީ ގޮތުންވެސް ވާޖިބު ކުރާ ކަމެއް. ދީނާ ޚިލާފް ނުވާގޮތަށް ޤައުމުގެ އަމަން އަމާންކަމާ ރައްޔިތުންގެ މަސްލަހަތާ މުޖްތަމަޢުގެ ނިޒާމު ދެމެހެއްޓުމަށްޓަކާ ޤާނޫނާ ޤަވާއިދު އެކުލަވާލުމަކީ ދީނީ ގޮތުން ދައުލަތަށް ދެއްވާފައިވާ ބާރެއް. މީގެ އަލީގަ ދެންނެވޭނީ ޓްރެފިކާ ބެހޭ ޤަވާއިދަކީ ދީނާ އެއްގޮތަކަށްވެސް ޚިލާފުވުމެއް ނެތި ޤައުމާ ރައްޔިތުންގެ މަސްލަހަތާ އެބައިމީހުންގެ ފުރާނައިގެ ސަލާމަތަށްޓަކާ އެކުލަވާލެވިފަވާ އެއްޗެއްކަން. ޓްރެފިކް ޤަވާއިދުތައް ވަންނާނީ މަސްލަހަތުލް މުރްސަލާގެ ދަށަށް. މިހެންކަމުން އެ ޤަވާއިދުތަކަށް ޙުރުމަތްތެރިކޮށް ހިތާ، އެއާ އެއްގޮތަށް ޢަމަލުކުރުމަކީ ދީނީ ގޮތުން ކުރަންޖެހޭ ކަމެއްކަމުގަ މިޒަމާނުގެ ފިޤުހުވެރިން ދެކެލައްވާ. މި ފުރުޞަތުގަ ޓްރެފިކް ޤަވާއިދުތަކާ ބެހޭގޮތުން ސައުދީ އަރަބިޔާގެ ދަންނަބޭކަލުންގެ މަޖިލީހާ ކުރެވުނު ސުވާލަކަށް ޖަވާބު ދެއްވަމުން، އެ މަޖިލީހުން ނެރުއްވާފަވާ ފަތުވާގެ ތަރުޖަމާ މިތަނުގަ ނަކަލްކޮށްލާނަން. އެ ފަތުވާ މަޖިލީހުން ނެރުއްވިއިރު، އެ މަޖިލީހުގެ ރައީސަކީ މިހާރު އަވަހާރަވެފަވާ މަޝްހޫރު ޢިލްމުވެރިޔާ އަލް ޢައްލާމާ އިބްނު ބާޒް. ޓްރެފިކް ޤަވާއިދުތަކާ ބެހޭގޮތުން ސައުދީ އަރަބިޔާގެ ދަންނަބޭކަލުންގެ މަޖިލީހުން ދެއްވާފަވާ ފަތުވާ، ފަތުވާ ނަންބަރު 15752. ސުވާލު. ޤަވާއިދާ ޚިލާފަށް ޓްރެފިކް ލައިޓް ހުރަސްކޮށް ދިޔުމާ އަދި މިނޫނަސްވެސް މިކަމުގަ ޤަވާއިދާ ޚިލާފަށް ކުރެވޭ ކަންކަމުގެ ސަބަބުން ފާފަވެރިވާނެތޯ؟ މިސާލަކަށް، ކަނޑައެޅިފައިވާ މިންގަނޑަށްވުރެ ބާރު މިނުގަ ރަށުތެރޭގަޔާ ބޭރު ސަރަޙައްދުގަ ދުއްވުމާ، ޤަވާއިދާ ޚިލާފަށް ޕާކް ކުރުމާ، ވަކިން ޚާއްޞަކޮށް ނަމާދު ވަގުތުތަކުގަ ސަބަބަކާ ލައިގެންވެސް ނުވަތަ ސަބަބެއް ނެތިވެސް އެހެން މީހުންނަށް އުނދަގޫ ވާގޮތަށް ކަންތައްތައް ކުރުމަކީ ދީނީ ގޮތުން ކޮންކަހަލަ ކަމެއްތޯ؟ ޙަރާމް ކަމެއްތޯ ނުވަތަ މަކްރޫހަ ކަމެއްތޯ؟ މިކަމުގަ އަޅުގަނޑުމެންނަށް ފަތުވާއެއް ދެއްވުން އެދެމޭ. ތިޔަބޭފުޅުންނަށް މާތް ﷲ ހެޔޮ ޖަޒާ ދެއްވާށި. ޖަވާބު. ޓްރެފިކް ޤަވާއިދުތަކަކީ މީސްތަކުންގެ ޢާއްމު މަސްލަހަތު ދެމެހެއްޓުމަށްޓަކާ ހެދިފަވާ އެއްޗެއް. މިހެންކަމުން އެ ޤަވާއިދުތަކަށް ކިޔަމަންވެ އެޔަށް ޙުރުމަތްތެރިކޮށް ހިތުމަކީ ދުއްވާ މީހުންގެ މައްޗަށް ވާޖިބުވެގެންވާ ކަމެއް. އެހެނީ އެކަމުގަ މީސްތަކުންގެ މަސްލަހަތު ވާތީ. އެއާ ޚިލާފުވުމުގެ ސަބަބުން ވަރަށް ގިނަ އެކްސިޑެންޓްތައް ހިނގުމާ އެތައް ގެއްލުންތަކެއް މީސްތަކުންނަށް ލިބޭ. ނަތީޖާއެއްގެ ގޮތުން ބޮޑެތި އެހެން ގެއްލުންތައް ކުރިމަތި ކުރުވާ. މިސްކިތުގެ ކައިރީގަ ވަގުތުކޮޅަކަށް ޕާކް ކުރުމާ ގުޅޭގޮތުން ވިދާޅުވީ، މީސްތަކުންނަށް އުނދަގޫ ނުވާގޮތަށް އާދަކާދައިގެ މަތިން ނަމާދު ވަގުތުތަކުގަ މިސްކިތްތަކުގެ ކައިރީގަ ޕާކް ކޮށްލުމުގަ ﷲ އިރާދަކުރެއްވިޔާ މައްސަލައެއް ނެތްކަމަށް އަޅުގަނޑުމެން ދެކެން. ތައުފީޤު ދެއްވާނީ މާތް ﷲ. އެކަލާނގެ ނަބިއްޔާޔަށް ޞަލަވާތާ ސަލާމް ހުރި. ފަތުވާޔާ ޢިލްމީ ބަހުސްތަކާ ބެހޭ ދާއިމީ މަޖިލީސް. މިއީ ހަޤީޤަތުގަވެސް ވަރަށް ބޭނުންތެރި ވާހަކަތަކެއް. އިސްލާމް ދީން އަޅުކަން ކުރަން އުނގަންނައިދިން ފަދައިން އުޅެން ވެސް ވަނީ އުނގަންނައިދީފަ. މުސްލިމުންނަކީ ފޮތެއް އޮތް ގޮތެއް ވެސް ހުންނަންޖެހޭނެ ސުލޫކު ރަނގަޅު ބަޔަކަށް ވާންޖެހޭ.